আজকের ভিডিও দেখবার লাগি। আমরা এই মুহূর্তে আছি সিলেটে। সিলেটের সৌন্দর্য আরও এক ধাপ বাড়ের। আপনারারে ওটার লাগি দিরাম। আর আজকের রইদর খবর, মানে গরমর খবর এবং সিলেটর বর্তমান অবস্থা, অউ তিনটা বিষয়র উপরে আজকের ভিডিও। এই মুহূর্তে সিলেটর প্রাণকেন্দ্র বন্দর বাজার, সিটি পয়েন্ট থাকি আমরা আপনারারে এই বিষয়টি বা এই ভিডিওটা তুলিয়া দিরাম। আমরা বন্দর বাজার এবং সিটি পয়েন্ট এলাকা দেখাইমু। দেখরানি সিলেটর সৌন্দর্য আরক ধাপ বাড়ের, বিশেষ করি অউ এলাকার। এই যে ডিভাইডার অইছে মাঝখানো আইল্যান্ড এবং ডিভাইডারর মধ্যখানে অইছে লাইটিং, লাইট অইবো, এর লাগি এটার সৌন্দর্য বাড়ি গেছে। একটা আগে আছিল না, গত কয়েকদিন আগে বাঁশ দেওয়া আছে, বাঁশর পরে তারা এটা এখন এই সিদ্ধান্ত নিছইন। এবং এটা শুধু এই কারণে নায়, একদম সুরমা পয়েন্ট মানে কিং ব্রিজ পর্যন্ত ওভাবে করা অইছে, আগে ইলা আছিল না। তো আমরা এর আগে বেশ কিছু ভিডিও দিছিলাম, সাইডে যে লাইটগুলো আছে, লাইটর আলো খুবই কম আছিল এবং লাইট হিসাবে কম থাকার কারণে অন্ধকার অন্ধকার থাকতো। কিন্তু এখন যে লাইটিং করা অর, মাঝে দিয়ে আরেকটা লাইট থাকবো, এটার লাগি সিলেটর সৌন্দর্য আরেকটা বাড়িয়া উঠে। এবং এই যে আইল্যান্ড করা অইছে, এটা রং করা হওয়ার পরে ফুল গাছ লাগানোর পরে আরও সৌন্দর্য ফুটিয়া উঠবো। তো আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারা খুবই আনন্দিত অইবা, এটা আমি বিশ্বাস করি। এবং খুবই সুন্দর এই জিনিসগুলো দেখি আপনারা হয়তো আপনারার কত কমেন্টও আপনারা মতামত লেখবা। আমরা আজকে সিলেটর ব্যস্ততম এলাকা যেটা, সিলেটর বন্দর বাজার, হাসান market, Madhuban market, city corporation ভবন, কুদরতুল্লাহ মার্কেট, এর মাঝখানো আছি আমরা। আপনারা দেখউক্কা কত গাড়ি চলাচল করে। এবং আজকের যে বিষয়টা, গরম খুব বেশি, তাপমাত্রা খুব বেশি, গরম দিন দিন খালি বাড়ের। এটা আপনারা অনেকেই হয়তো জানেন, আমরা সিলেটর ম্যাগাজিন টিভিত প্রতিদিনও গরমর বিষয়গুলা তুলিয়া ধরি। তো গরম খুব বেশি বাড়ের, আর রাত্রেও গরম লাগে, কিন্তু কুয়াশা পড়ে। গত রাত্রে বা এর আগর রাত্রেও আমরা দেখছি রাইত 11টা 12টার সময় প্রচুর কুয়াশা বাইরে, কিন্তু দিনে প্রচুর গরম এবং রাত্রেও গরম, ফ্যান ছাড়িয়া ঘুমানি লাগে। কুয়াশা পড়লেও গরম দেখা যায়। অউ অইলো বিষয়। মধুবন মার্কেট, হাসান মার্কেট, ঐতিহ্যবাহী মার্কেট এগুলা। হাসান মার্কেট তো ঐতিহ্যবাহী মার্কেট, আপনারা হয়তো দেখছেন বা এর আগে আমরা ভিডিও দিছি, প্রায় 1952 সাল সম্ভবত, মানে এই মার্কেটটা তৈরি করা অইছে। সিলেটর তখনকালের জেলা প্রশাসক এটা ইয়ে করছিলা, 1959 সালো করছইন এটা, 1959 সালো এটা প্রতিষ্ঠা অইছে। তো প্রচুর গাড়ি, মানুষ সহ সব মিলাইয়া সিলেটর আজকের যে অবস্থা, এটা গরম উরম মিলাইয়া সিলেটর অবস্থা খুব ভয়াবহ। ওটার লাগি গরমে মানুষরে পাগল করিলার। আর গরম মানষে সহ্য করতা পারইন না, এটা আপনারা জানইন। গরমে মানষরে হিজিবিজি করি ফালাই দেয়। সিটি কর্পোরেশন ভবন, সিটি কর্পোরেশন ভবন থাকি গাড়ি বারর, এই বিষয়টা আপনারা দেখরা, দেখিয়া বুঝতা পাররা যে কি পরিমাণ গাড়ি যার আর কি পরিমাণ গাড়ি চলে। অনেক বড় ভবন অইছে সিটি কর্পোরেশনর ভবন। আপনারা এই ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করিয়া দিবা। আপনার আমার, আমরা হক্কলর সিলেট, আমরা প্রতিদিন প্রবাসো বইয়া বইয়া দেখতাম চাই আমরা সিলেটর আজকের অবস্থা পরিস্থিতি। ঐতিহ্যবাহী কুদরতুল্লাহ মার্কেট, কুদরতুল্লাহ জামে মসজিদ মার্কেট, এটা আপনারা অনেকেই এই মার্কেটর লগে জড়িত আছইন, দীর্ঘদিন থাকি প্রবাসো আছইন, হয়তো আপনারা এই মার্কেট দেখতা পাররা না, দেখরা না, খবরান্তর নিতা পাররা না, হয়তো জানে টানের। আমরা সিলেটর ম্যাগাজিন টিভি থাকি আপনারারে দেখাইরাম, কিছুটা অইলেও হয়তো আপনারা অনেক স্মৃতিগুলা মনো অইবো, শান্তি পাইবা। মিনিটের মধ্যেও লাগি যায় ভিড়। আপনারা দেখউক্কা যে প্রচুর গাড়ি সুরমা পয়েন্টর ওদিকে, যেটা কইছিলাম, মানে চান্দিঘাটা ব্রিজর ওবায়দি আইল্যান্ড করা অইছে, লাইটিং করা অইছে, মাঝখানো সৌন্দর্য ফুটাইয়া তোলা অর। তো সব মিলাইয়া সিলেটর ম্যাগাজিন টিভি থাকি আমরার আজকের এই ভিডিওটা আপনারার গেছে ভালা লাগবো। নগর এক্সপ্রেস আছে সিলেট লোকাল সার্ভিস দেওয়ার লাগি, কম ভাড়ায় সার্ভিস দেওয়া যায়। নগর এক্সপ্রেস নামে কিছু বাস আছে, বাসগুলা আছে। এখানেও আছে বন্দরবাজার পুলিশ ফাঁড়িও, আপনারা দেখরা। এবং এই যে সৌন্দর্য ফুটাইয়া তোলার লাগি যে ডিভাইডার দেওয়া অইছে, এটাও আপনারা দেখরা। আর প্রচুর গাড়ি, গাড়ির কমতি নাই। সিলেট কোর্ট পয়েন্ট বা কোর্ট এলাকা আপনারা দেখরা। এই যে আমরা ভিডিওর মাধ্যমে কোর্টের বিল্ডিং আইন দেখাইরাম। তো সব মিলিয়ে আপনার শহর প্রাণের শহর, আমার শহর প্রাণের শহর, আমরার সিলেট, আমরা সিলেট লইয়া আমরা গর্ব করি। পুণ্যভূমি সিলেট, অলিয়া উলিয়ার পুণ্যভূমি সিলেট। আমরা যে যেখানো আছি ভিডিওটি শেয়ার করিয়া আমরা সিলেটর বর্তমান উন্নতি, অবনতি, গরম এবং বর্তমান খবর আমরা সবর কাছে পৌঁছাইয়া দেবো। অউ প্রত্যাশা আশা রাখিয়া বিদায় নিরাম গি আমি আমির হোসেন সাগর। আবারও দেখা অইবো, কথা অইবো। আপনারা যে যেখানো আছইন সব ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা।